ఈరోజు మనం కాఫ్ కోల్డ్ త్వరగా తగ్గాలంటే ఏం చేయాలో చూద్దామండి. దీనికి మనకు కావాల్సిన పదార్థాలు శొంఠి, దాల్చిన చెక్క, మిరియాలు, లవంగాలు, యాలకులు అండి. శొంఠి 2-3 ముక్కలు, దాల్చిన చెక్క 4-5 ముక్కలు అండి, మిరియాలు 10, ఒక లవంగాలు 5, యాలకులు ఒక 4 అండి. యాలకులు పొట్టు తీసి వేయాలండి. దీన్ని ఒక 5 మినిట్స్ డ్రై రోస్ట్ చేసి పొడి చేసుకొని సిద్ధంగా ఉంచుకోవాలి. ఇది మీకు వేయించినప్పుడు స్మెల్ వస్తుందండి. స్మెల్ రాగానే మీరు స్టవ్ కట్టేయండి. దీన్ని నేను ఒక చిన్న మిక్సీ జార్లోకి తీసుకున్నాను, పొడి చేస్తున్నాను. చూసారా, పొడి రెడీ అయిపోయింది. దీన్ని ఒక గాజు సీసాలోకి తీసుకొని స్టోర్ చేసి పెట్టుకోవాలి. నేను ఓన్లీ 1 వీక్కి సరిపడా పొడి చేసుకున్నాను. ఎప్పటికప్పుడు మీరు ఫ్రెష్గా చేసుకోండి. 1 మంత్ ఇది ఒకటేసారి చేసుకోకండి. ఒక బౌల్ తీసుకొని 100 ml వాటర్ తీసుకోండి. స్టవ్ ఆన్ చేసి గిన్నె పెట్టి ఈ హాఫ్ టీ స్పూను పౌడర్ ఈ వాటర్లో వేసుకొని బాగా మరిగించాలి. చిన్న గ్లాస్ అయ్యే వరకు మరిగించాలి. నీళ్ళు బాగా మరిగాక ఒక గ్లాస్ తీసుకొని ఒక టీ జాలి తీసుకొని దాంట్లో వడగట్టుకోండి. దాంట్లో కొంచెం నిమ్మరసం, 1 స్పూన్ నిమ్మరసం, 1 స్పూన్ తేనె కలుపుకొని తాగండి. చిన్నపిల్లలకైతే దీంట్లో హాఫ్ సరిపోతుందండి. ఎవరికైతే నిమ్మకాయ పడదో నిమ్మకాయ పిండుకోకండి. ఒక తేనె 1 స్పూన్ వేసుకొని కలుపుకొని తాగండి. ఇలా రోజు ఉదయం పడిగడుపున తాగండి. చిన్నపిల్లలకు చూసారా, నేను గ్లాస్లో ఓన్లీ 1/4 తీసుకున్నానండి. ఇది కాస్త గోరువెచ్చగా అయ్యాక పిల్లలకు తాగించండి. ఇలా రోజు ఒక 4-5 రోజులు చేసి చూడండి. ఇంకా కాఫ్ కోల్డ్ తగ్గకుంటే వెంటనే డాక్టర్ దగ్గరికి తీసుకెళ్ళండి. ఇది తాగినాక అరగంట వరకు ఏది తినద్దు, తాగద్దండి. ఇలా రోజు పొద్దున సాయంత్రం చేయండి. టీ తాగే అలవాటు చాలామందికి ఉంటుంది కదా. మామూలు టీ తాగే బదులు ఇలా ఇంతకుముందు మనం తయారు చేసుకున్న ఈ పొడిని ఈ టీ చేసుకునేటప్పుడు దీంట్లో వేసుకోండి. దీన్ని బాగా మరిగించి తాగండి. మామూలు టీ తాగే బదులు ఇలా చేసుకొని తాగండి. మసాలా టీ లాగా ఉంటుంది, చాలా టేస్టీగా ఉంటుంది. ఒకసారి తాగి చూడండి, ఎలా ఉందో నాకు చెప్పండి.